నాకు ఆడిషన్ మహేంద్ర సార్ చేశారు. ఎట్లా అంటే నాకేం తెలియదు. హైదరాబాద్ వచ్చినప్పుడు ఫస్ట్లో కొత్త యాక్టింగ్ కావాలి, యాక్టింగ్ చేయాలి, ఏదో ఒకటి చూసుకోవాలి అని ఫోటోగ్రఫీ నాకు ఇష్టం పిచ్చి. అయితే ఇండస్ట్రీకి రావడానికి చాలా ప్రయత్నాలు చేసిన. మహేంద్ర సార్ ఆడిషన్స్ పెట్టిండు. అయితే నాకు మా అన్న చెప్పిండు, ఒక అన్న నితిన్ అన్నని, సార్ దగ్గరికి పోయినా యాక్టింగ్ చేయగలుగుతా అంటే, లేదు సార్, ఊళ్ళో అప్పుడప్పుడు డ్రామాలు, స్కూల్లో స్టేజ్ పర్ఫార్మెన్స్ చేసేవాని అని చెప్పా. ఒకసారి చెయ్యి అన్నాడు. చేసిన తర్వాత కిందికి మీరు చూసిన తర్వాత ఓకే అని ఒక 4-5 టైమ్స్ ఆఫీస్కి పిలిపించుకొని ఓకే అని సెలెక్ట్ చేశారు. సెలెక్ట్ చేసిన తర్వాత ఇంటికాడ ఊరికి వెళ్ళిన తర్వాత మా నాన్నకి చెప్పిన, నాన్న ఇట్లా జీవిత రాజశేఖర్ వాళ్ళు మళ్ళీ ఆనంద్ దేవరకొండ పక్కన యాక్టింగ్ చేస్తున్నానా అంటే, ఏ ఊరుకోరా, వాళ్ళు ఎక్కడ మనం ఎక్కడ అనే మాటలు మాట్లాడేది ఇంటికాడ. అయితే ఇక్కడ వర్క్షాప్ చేస్తున్నంతసేపు ఎట్లా అంటే, ఆనంద్ బ్రో ఎట్లున్నాడంటే మాకు అసలు చెప్పుకోలే. విజయ్ అన్న వాడు తమ్ముడు, విజయ్ అంటే ఒక స్టార్ అది ఇది అనుకున్నాను. అసలు ఆడిషన్లో అసలు విజయ్ అన్న కాదు, అసలు మా బ్రదర్ తిరిగి ట్రీట్ చేసినాం. ఇంకోటి మాకు యాక్టింగ్ కూడా తెలియకుండే. ఆనంద్ బ్రో వచ్చి ఇట్లా చేయాలిరా, ఇప్పుడు ఇట్లా ఉండాలి, ఇట్లా తీసుకోవాలి, వాళ్ళని ఇట్లా కన్వర్జేషన్ చేసుకోవాలని బాగా ట్రీట్ చేసిండు.